섹션 1 사이드 라이터와 클로스 셔플 온화인드 3대 3턴 왼쪽 발 사이드 마음보 1,2,3,4,5,6,7,8 오른발 맥란미카와 피보 사이드 라이터 힐 토터치 폴드 포워드 스텝 힐 스위블 1,2,3,4,5,6,7,8 섹션 3 오른발 맥란미카 바 2분의 1턴 오른발 백 셔플 왼발 세일러 사이드 스텝 비하인드 잡맨 컴포드 스텝 들어가요 1,2,3,4,5,6,7,8 카운트 다시 들어갈게요 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1,2,3,4,5,7,8 2,3,5,7,8 1,2,3,4,7,8 1,2,4,7,8